ప్రభునందు ప్రియమైనటువంటి శ్రోతలకు యేసుక్రీస్తు నామములో శుభం తెలియజేస్తున్నాను. ఎలా ఉన్నారు? దినము 17వ తారీఖున దేవుడు మనకు ఆదికాండం 3వ అధ్యాయం 1 ద్వారా మాట్లాడాలని చూస్తూ ఉంటున్నాడు. దేవుడని యెహోవా చేసిన సమస్త భూజంతువులలో సర్పము యుక్తి గలదై ఉండెను. దేవుడని యెహోవా చేసిన సమస్త భూజంతువులలో సర్పము యుక్తి గలదై ఉండెను. చూడండి ప్రియులారా, మనము నిన్నటి రోజున మొన్నటి రోజుని ఆదికాండం జెనసిస్, ద బుక్ ఆఫ్ జెనసిస్ 1st చాప్టర్ 2nd చాప్టర్స్ మీద విశ్లేషణ చేశాము. ఏ విధంగా చేశామంటే మన విశ్లేషణ వేరేగా ఉంటుంది. ఇది ఆధ్యాత్మికంగానే కాకుండా ఏ రకంగా మీరు చూసినా అది మీకు ఉపయోగకరంగా మీ అనుదిన జీవితంలో, ఆత్మీయ జీవితంలో ఎదుగుదలకు ఉపయోగపడుతుందని నేను చెప్తూ ఉన్నాను. మరి ఆదికాండం 1లో దేవుని ఆలోచన, దేవుడు. రెండవదిగా దేవుని క్రియలు. 2వ అధ్యాయంలో దేవుడు చేసిన క్రియలు. దేవుడు ఏం చేశాడు? సృష్టిని చేశాడు, మానవుని చేశాడు. ఇప్పుడు 1వ అధ్యాయంలో దేవుడు, 2వ అధ్యాయంలో మానవుడు, 3వ అధ్యాయంలో సాతానుడు. దేవునికి మహిమ కలుగును గాక. హల్లెలూయా. సెర్పంట్, సాతాను ఒక భయంకరమైనటువంటి మాట. క్రైస్తవ లోకానికి ఈ మాట అంటే చాలామంది భయపడతా ఉంటారు. సాతానుడికి మీరు భయపడకూడదు. మీరంటే సాతానుడు భయపడాలి. చూడండి, ఇక్కడ దేవుని యొక్క వాక్యం చూసినప్పుడు ఈ మాటను బట్టి మనం విశ్లేషణ చేసుకుంటున్నాం. దేవుడిని యెహోవా చేసిన సమస్త భూజంతువులలో సర్పము యుక్తి గలదై ఉండెను. వెరీ ఇంటెలిజెంట్ వన్. అంటే సాతానుడు సర్పమును సాధనంగా చేసుకున్నాడు, ఒక రెప్టైల్ని. తెలివి, యుక్తి ద్వారా మానవుణ్ణి సాతానుడు పడగొట్టాడు. ఒక యుక్తి కలిగిన దాని ద్వారా, ఒక తెలివైనటువంటి జంతువు ద్వారా మానవుణ్ణి దేవుడికి దూరం చేయగలిగాడు సాతానుడు సక్సెస్ అయ్యాడు, మానవుడు ఫెయిల్యూర్ అయ్యాడు. ఆమేన్, హల్లెలూయా. ఈ ఉదయకాల సమయంలో మీరు సక్సెస్ బాటలో ఉన్నారో లేకపోతే ఫెయిల్యూర్ బాటలో ఉన్నారా? మీరు లోకపరమైనటువంటి సక్సెస్ పొందుతూ ఉండొచ్చు, కానీ ఆత్మపరమైనటువంటి సక్సెస్, విజయవంతమైన జీవితం, జయ జీవితం కలిగి ఉన్నారా ప్రియ సోదరి సోదరులారా? ఒకడు లోకమంతా సంపాదించుకుని తన ప్రాణాన్ని పోగొట్టుకుంటే వానికి ఏమి ప్రయోజనమని లేఖనం స్పష్టీకరిస్తుంది కదా. ఈరోజు నీ ఉద్యోగం సంపాదించుకున్నావు, మంచి వైవాహిక జీవితం సంపాదించుకున్నారు, ఆస్తిపాస్తులు సంపాదించుకున్నారు, పేరు ప్రఖ్యాతులు సంపాదించుకున్నారు. బట్ ఇఫ్ యూ లూజ్ యువర్ సోల్, వాట్ ఈస్ ది యూజ్? ఐ సే ఇన్ గాడ్. ప్రియులారా, మనల్ని పాపంలో పడేస్తుంది. మనం పాపంలో పడిపోకుండా ఉండాలి అంటే ఇప్పుడు మనకి ఏమి అవసరం అనే దాన్ని నేను విచారిస్తూ ఉన్నాను. జ్ఞానం కావాలి. సైతానుడు యుక్తి గల దానిని, మరి లేకపోతే తెలివైనటువంటి ఒక జంతువును ఉపయోగించుకుంటే మరి ఆ తెలివి యుక్తులు నీకు దేవుడు ఇవ్వలేదా? దేవుడు ఇవ్వడా? ప్రసంగి 6వ అధ్యాయంలో మనం చూస్తున్నప్పుడు వాక్యం ఏం తెలుస్తుందో తెలుసండి. 6వ అధ్యాయంలో చూస్తున్నప్పుడు చక్కనటువంటి మాటలు కనబడుతున్నాయి. జ్ఞానము స్వాస్యమంతా మరి సూర్యుని కింద మరి బ్రతుకువారికి అది లాభకరము. జ్ఞానము స్వాస్యమంతా ఉపయోగకరము, సూర్యుని కింద బతుకు వారికి అది లాభకరము. జ్ఞానము ఆశ్రయస్పదము, అయితే జ్ఞానము దాన్ని పొందిన వారి ప్రాణమును రక్షించును. ఇదే జ్ఞానం వలన కలుగు లాభం. 6వ అధ్యాయం 10వ వచనం వాక్యం చెప్తున్నటువంటి మాటలు మీరు జాగ్రత్తగా వినాలి. ప్రసంగి 6వ అధ్యాయం 13వ వచనంలో కూడా, ఇదే అధ్యాయం 13వ వచనంలో దేవుని క్రియలను ధ్యానించుము అని మాట ఉంటుంది. చూసుకోండి, అండర్లైన్ చేయండి. ఇవాళ వాక్యం తెరవండి, పరిశుద్ధ గ్రంథాన్ని ఓపెన్ చేయండి. ప్లీజ్ ఓపెన్ యువర్ హోలీ బుక్ అండ్ రీడ్ ద బుక్. 6:13 6th చాప్టర్ అండ్ 13th verse. దేవుని క్రియలను ధ్యానించుము. దేన్ని ధ్యానిస్తున్నారు ఉదయకాలంలో? మార్నింగ్ తెరవగానే వాట్సాప్ తెరుస్తున్నారు, అరగంట సేపు, దానికి గంట సేపు. రాత్రులు చాటింగ్ చేస్తున్నారు, గంటల సేపు. దేన్ని ధ్యానిస్తున్నారు మీరు? దేన్ని ధ్యానించాలి? దేవుని క్రియను ధ్యానించాలి. దేవునికి స్తోత్రం, హల్లెలూయా. ఈ రోజు నుంచి నువ్వు దేవుని క్రియలు ధ్యానించడానికి ఉపయోగపడాలి. దేవుని సాధనంగా వాడబడాలి.
సాతానుడు మనుషుల్ని సాధనంగా కొంతమందిని వాడుకుంటుంటే నువ్వు దేవుని కొరకు సాధనంగా ఉపయోగపడాలి. జ్ఞానుల మనసు గురించి దేవుని యొక్క వాక్యం ప్రలాపించు వారి ఇంటి మీద ఉండును. వాక్యం ఇలాగ ఉంటుంది. అయితే బుద్ధిహీనులటువంటి తలంపు దేని మీద ఉంటుందట? సుఖించు విషయంలో, సంతోషించు వారి విషయంలోనే అది పనిచేస్తుందని ఇదే లేఖనం మాట్లాడుతుంది. 7వ అధ్యాయము ప్రసంగి గ్రంథం 4-5 వచనం చూసినప్పుడు జ్ఞానుల గద్దింపులు మేలు, దైవ దృష్టికి మంచివాడిగా నుండి వానికి దేవుడు జ్ఞానమును, తెలివిని, ఆనందమును అనుగ్రహించును. ఈ జ్ఞానం ఎక్కడుంది? తెలివి ఎక్కడుంది? ఆనందం ఎక్కడుంది? దైవ దృష్టి మంచివాడిగా నువ్వు కనబడినప్పుడు దేవుడు నీకు ఇచ్చేవి 3 తలాంతులు, 3 ఆశీర్వాదాలు. టుడే గాడ్ ఈజ్ గోయింగ్ టు బ్లెస్ యూ విత్ దిస్ 3 బ్లెస్సింగ్స్: జ్ఞానము, తెలివి, ఆనందం. ఈ 3 లేకపోతే నువ్వు సాతానుడికి సాధనంగా వాడబడతావు. సాతానుడు నిన్ను ఒక సాధనంగా వాడుకుంటున్నాడు. నువ్వు సాతానుడికి ఆపరేటర్స్గా అయిపోతున్నావు. నువ్వు దేవుడి ఆపరేటర్స్, దేవుడి పాత్రవు. నీవు దేవునికి సంబంధించిన దాన్ని, నువ్వు దేవుని బిడ్డవు, దేవుడి కొరకు వాడబడాలి. ప్రార్థన చేసుకుందామా? పరిశుద్ధుడా, వందనాలు, స్తోత్ర. హెవెన్లీ లవింగ్ ఫాదర్, నీకు వందనాలు. ఈ యొక్క నాయన ఉదయకాల సమయంలో ఈ వాక్యమును మేము ప్రకటించి నాయన నీ దాసులను బలపరుచుతున్నాము. కనుక ప్రతి బిడ్డను నూతన ఆశీర్వాదంతో, నూతన సంవత్సరం రాకముందే ఈ రోజు నుంచి నూతన కార్యాలు వారు పొందేవారిగా చేయండి. వారి కుటుంబాన్ని దీవించండి. అనారోగ్యంతో బాధపడుతున్న వారికి గొప్ప రిలీజ్ చేయండి ప్రభు. విడుదల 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 యేసు నామములో విడుదల కలిగించండి. సంఘాలని దీవించండి. సంఘ కాపులను ఆశీర్వదించండి. దేశంలో జరుగుతున్న సేవా పరిచర్యలు దీవించండి. మేము చేస్తున్నటువంటి పరిచర్యని ప్రభా ప్రపంచమంతటా దాన్ని ప్రభా దీవెనకరంగా చేయండి. యేసుక్రీస్తు నామములో అడిగి ప్రార్థిస్తున్నాను పరలోకపు తండ్రి. ఆమెన్, ఆమెన్, ఆమెన్. థ్యాంక్ యూ జీసస్. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ. గాడ్ బ్లెస్ యూ. ఆమెన్. హల్లెలూయా. ప్రైజ్ ద లార్డ్. హల్లెలూయా.